పచ్చని అడవిలో జంతువులంతా సంతోషంగా జీవించేవారు. పక్షులు కిలకిలలాడేవి, కోతులు మొక్కలపై ఆడేవి. అందరికీ రాజైన బుద్ధిమంతుడైన సింహం లియో. అతనిని అందరూ ప్రేమించేవారు. అడవి మధ్యలో బంగారు సింహాసనం ఉండేది. దానిపై లియో రాజు ప్రశాంతంగా కూర్చునేవాడు. అతని ముడతలేని ముడ్డితో అందరూ మెచ్చుకునేవారు. జంతువులు రోజూ అతన్ని నమస్కరించేవి. ప్రతి ఉదయం జంతువులు రాజు ముందు సమావేశమయ్యేవి. వారి సమస్యలు చెప్పి రాజు పరిష్కరించేవాడు. అందరికీ న్యాయం, శాంతిని ఇవ్వడంలో దిట్ట. అడవి సుఖంగా ఉండేది. ఒకరోజు పక్షులు రాజు కోసం పాట పాడాయి. లియో సంతోషంగా చిరునవ్వాడు. అన్ని జంతువులు సంబరంగా కీర్తించాయి. అడవి ఆనందంగా మారింది. ఒక చిన్న మొసలి వస్తూ, నదిలో నీళ్లు లేకపోయాయి అన్నది. రాజు వెంటనే తన మంత్రులతో కలిసి మాట్లాడాడు. ఏనుగు, గూడలి కలిసి సలహా చెప్పారు. అందరూ నీళ్ల కోసం వెళ్లిపోవాలనుకున్నారు. లియో ముందుండి జంతువులంతా వెళ్లారు. అడవి బాటలు, గడ్డి పొదలు దాటారు. ఎందరికీ భయం లేదు, స్నేహంతో కలిసి వెళ్లారు. వీరిద్దరికీ ఒకటే లక్ష్యం, నీళ్లు. ఒక అందమైన గుహ కనిపించింది. అందులో చల్లని నీటి ప్రవాహం ఉంది. లియో మృదువుగా గర్జించి జంతువులు సంబరించాయి. అందరికీ నీళ్లు దొరికాయి. అడవిని పూలతో అలంకరించారు. లియో రావడంతో పూల వర్షం చేశారు. పాటలు, నృత్యాలతో జంతువులు ఆనందించాయి. అడవి వెలుగులు పండింది. రాజు చిన్న మొసలిని ప్రశంసించాడు. అతన్ని సందేశదారుగా నియమించాడు. అందరూ అభినందనలు చెప్పారు. చిన్నదానిని గర్వంగా చూశారు. గూడలి చెట్లను నాటుదాం అన్నాడు. రాజు ఒప్పుకుని అందరితో మొక్కలు నాటించాడు. అడవి మరింత పచ్చగా మారింది. అందరూ సంతోషించారు. ఒక చిన్న ఏనుగు ధైర్యవంతుడినవ్వాలని కలకనింది. రాజు నీవు పెద్దయ్యాక నేర్పిస్తానన్నాడు. ఏనుగు ఆనందంగా ఉప్పొంగిపోయింది. అందరూ నవ్వారు. లియో చిన్న జంతువులకు రక్షణ నేర్పాడు. స్నేహం, ఐక్యత గురించి చెప్పాడు. అడవి ధైర్యంగా, సురక్షితంగా మారింది. ఎవరూ భయపడకపోయారు. లియో గర్జన అడవంతా మారుమోగింది. ఎవరూ తలెత్తలేకపోయారు. మేఘాలు కూడా వెనక్కి తన్నాయి. అందరికీ భద్రత కలిగింది. ఒక రాత్రి జంతువులంతా పండుగ చేసుకున్నారు. పండ్లు, పూలతో పూట భోజనం చేశారు. పాటలు, కథలతో రాత్రంతా గడిపారు. రాజు సంతోషించాడు. ఒకరోజు వర్షం కురిసింది. జంతువులంతా ఉల్లాసంగా ఆడిపాడారు. రాజు నవ్వుతూ చూశాడు. అడవి తాజాదనంగా మారింది. కోతులు చిన్నపాటి మజాకాలు చేశాయి. వాటిని లియో మృదువుగా బుద్ధి చెప్పాడు. వాళ్ళు సంతోషంగా ఆటలు ఆడారు. అడవి మెల్లిగా నవ్వులతో నిండింది. 100 ఏళ్లు పూర్తి చేసుకుంది. పండుగలు, పాటలతో సంబరాలు. లియో పెద్ద పండ్ల కేక్ కోశాడు. అడవి హర్షధ్వానాలతో నిండింది. పూలమాల పెట్టారు. రాజు ఆనందంగా ధరిస్తూ ధన్యవాదం చెప్పాడు. అందరూ సంబరంగా చప్పట్లు కొట్టారు. అడవి సంతోషభరితంగా మారింది. లియో చిన్న సింహ పిల్లలకి బోధించాడు. ధైర్యం, దయ, న్యాయం గురించి చెప్పాడు. వాళ్ళు శ్రద్ధగా విన్నారు. రాజుకు గౌరవం చూపించారు. అడవి శాంతంగా వెలసింది. లియో ముసలి ఉన్నా అందరూ ప్రేమించారు. అతను శాశ్వత రాజుగా నిలిచాడు. అడవి నిత్యం సుఖంగా ఉండింది. ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.